ពីនេះវិទ្យុស៊ីបអិនបណ្ដាញផ្សាយព័ត៌មានកម្ពុជាសូមស្វាគមន៍លោកអ្នកនាងមិត្តអ្នកស្ដាប់ទាំងអស់ពីរដ្ឋធានីវ៉ាស៊ីនតោនឌីស៊ីសហរដ្ឋអាមេរិកខ្ញុំនៅសរឹមកញ្ញាសៅម៉ាអ្នកស្រីមឿងទុំនិងសហការីរបស់យើងខ្ញុំដទៃទៀតជាអ្នករៀបចំកម្មវិធីផ្សាយនៅព្រឹកថ្ងៃនេះគឺថ្ងៃពុធទី2ខែសីហាគ.ស.1440ខែស្រាប់ឆ្នាំរកានុបស័កពុទ្ធស័ករាជ2561លោកអ្នកនាងម្នាក់ស្ដាប់ជាទីមេត្រីព័ត៌មានសំខាន់សំខាន់នៅព្រឹកព្រលឹមថ្ងៃពុធនេះរួមមានអំពីលោកហ៊ុនសែនរំលឹកអ្នកប្រើ Facebook ឲ្យប្រុងប្រយ័ត្នចំពោះការចែករំលែកព័ត៌មានអង្គការអន្តរជាតិមួយជំរុញឲ្យកែលម្អចំណុចខ្វះខាតការបោះឆ្នោតឃុំសង្កាត់ ក្រុមប្រឹក្សាធម្មនុញ្ញកាលទោអង្គការអន្តរជាតិមួយថាធ្វើឲ្យប៉ះពាល់ដល់ស្ថាប័នកម្ពូលនៅកម្ពុជារួមជាមួយនឹងដំណឹងសំខាន់មួយចំនួនទៀតដែលនឹងជម្រាបជូនលោកអ្នកនាងស្ដាប់ជាបន្តបន្ទាប់នៅព្រឹកព្រលឹមថ្ងៃពុធនេះដែរយើងខ្ញុំនឹងមានបទវិភាគស៊ីជម្រៅ3ទៀតទី1ថ្មីអំពីការព្យាយាមក្តោបក្តាប់គ្រប់គ្រងឲ្យបានទាំងស្រុងនៅការផ្សព្វផ្សាយព័ត៌មានតាមប្រព័ន្ធបច្ចេកវិទ្យាទំនើបរួមមា
ទីពីរអំពីកតបកិច្ចរបស់រាជខ្មែរម្ចាស់ឆ្នោតនិងរដ្ឋាភិបាលហ៊ុនសែនក្នុងដំណើរការរៀបចំការបោះឆ្នោតនៅកម្ពុជាឆ្នាំ2018តើសំខាន់យ៉ាងម៉េចខ្លះលោកអនុបណ្ឌិតសេងសុផុនបំភ្លឺពិស្ដា ទី 3 អំពីប្រជាជាតិកម្ពុជាបច្ចុប្បន្នបន្តស្ថិតនៅក្រោមអាណានិគមនិយមយួនប្រទេសវៀតណាមដោយប្រយោលដរាបណាស្ថិតសញ្ញាបួនរវាងបពុហ៊ុនសែននៃរដ្ឋកម្ពុជាជាមួយនឹងប្រទេសវៀតណាមនៅឆ្នាំ1៩៧៩ 88 89និង 83រួមទាំងស្ថិតសញ្ញាបំពេញបន្ថែមឆ្នាំ 2005មិនត្រូវបានលុបចោលទាំងស្រុងនោះទេលោកបណ្ឌិតឌីក្រេតបំភ្លឺទស្សនាអំពីសក្តីអះអាងបែបនេះ យើងខ្ញុំសូមអញ្ជើញលោកអ្នកនាងតាមដានស្ដាប់កម្មវិធីផ្សាយនាវិទ្យុ CMN នៅព្រឹកព្រលឹមថ្ងៃពុធនេះទៅតាមលំដាប់ដោយមេត្រីជាកិច្ចចាប់ផ្ដើមនៃកម្មវិធីព័ត៌មានប្រចាំថ្ងៃរបស់វិទ្យុ CMN នៅព្រឹកព្រលឹមថ្ងៃពុធនេះនាងខ្ញុំសោមាសូមជូនខ្លឹមសារពិស្ដារទៅតាមលំដាប់ដោយតទៅ លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនក្រានរំលឹកដល់អ្នកប្រើ Facebook ឲ្យមានការប្រុងប្រយ័ត្នចំពោះការផ្សព្វផ្សាយព័ត៌មានដែលលោកយល់ថាជាការបំពុលបរិយាកាសសង្គមខណៈក្រសួងមហាផ្ទៃប្រកាសតាមចាប់ខ្លួនអ្នកបង្ហោះវីដេអូចាប់ក្មេងវះយករលៀន ក្នុងពិធីប្រគល់សញ្ញាបត្រដល់និស្សិតដែលធ្វើនៅភ្នំពេញកាលពីថ្ងៃទី1ខែសីហាលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនថ្លែងថាថ្មីៗនេះមានបុគ្គលមួយចំនួនបានផ្សព្វផ្សាយនិងចែករំលែកព័ត៌មានមិនពិតអំពីទំព័រ Facebook ដោយលោកថាការផ្សព្វផ្សាយនោះមានចេតនាបំពុលបរិយាកាសនិងសាងគ្រោះឲ្យប្រទេសជាតិអ្នកដែលលេង Facebook ទាំងឡាយសូមកុំបង្កើតបញ្ហាកុំសាងគ្រោះឲ្យជាតិ តាមរយៈការបំពុលបរិយាកាសនេះប្រមាណថ្ងៃកន្លងទៅនេះបង្កើតឲ្យមានបញ្ហាច្រើនណាស់បំផុសពីរឿងបញ្ហាការចាត់កូនក្មេងយកទៅវះយកកលៀនប៉ុន្តែសូមឲ្យអ្នកដែលបន្តការចែកចាយត្រូវពិនិត្យមើលថាតើវាពិតឬអត់គួរត្រូវចែកចម្លែកបន្តឬអត់ជួនកាលសោកសោកទៅជាយន្តហោះធ្លាក់នៅសៀមរាបទៅហើយមកឈលចុះទៅ ថ្មីៗនេះអ្នកលេង Facebook មួយចំនួនបានផ្សព្វផ្សាយព័ត៌មានតាមបណ្ដាញសង្គម Facebook ថាមានការចាក់យន្តហោះនៅសៀមរាបនិងខ្លះទៀតថាមានជនជាតិវៀតណាមចាប់ក្មេងវះយករលៀនទៅលក់ប៉ុន្តែត្រូវបានក្រសួងមហាផ្ទៃច្រានចោលដោយថាព័ត៌មាននេះមិនពិតនិងប្រកាសស្វែងរកចាប់ខ្លួនអ្នកដែលចែករំលែកព័ត៌មានទាំងអស់នេះប្រធានផ្នែកព័ត៌មាននិងទំនាក់ទំនងនៃអង្គការសង្ត្រាល់លោកង៉ែតមូសេចាត់ទុកការក្រានរំលឹករបស់លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនថាជារឿងល្អមួយដើម្បីឲ្យអ្នកលេង Facebook បានដឹងនិងមានការប្រុងប្រយ័ត្នមុនផ្សព្វផ្សាយឬក៏ចែករំលែកព័ត៌មានបន្តសម្រាប់វិធានការរបស់ក្រសួងមហាផ្ទៃវិញលោកថាគ្រាន់តែចាប់មកធ្វើការអប់រំឬក៏ធ្វើកិច្ចសន្យាណាមួយបានហើយមិនគួរខំខ្លួនពួកគេនោះទេដោយពលរដ្ឋខ្លះមិនសូវយល់ដឹងអំពីការលេង Facebook នោះទេ
สมัครตัวตัวคือกูแต่ส่วนเกี่ยวกับเงินชุมชนคือกูจะหาเงินนั้นมาส่งรวมเส้นทำให้เสื้อตัวเราปกปิดได้ก่อนคือการที่เรื่องจะใช้ความรู้สติสติการจะยึดถอยจังเลยจะเชื่อการประกาศทางนั้นจะใช้ใจหรือนั่งปุ๊บมาถือจับมันถือตัวตัวเองเตอร์ว่าจะเชื่อการดัดตัวตัวกูแต่เงินที่เชื่อการอบรมและปราบปรามในบ้านเราได้มันได้เฟซบุ๊กยูสิปอนในสิ่งที่เราบอกว่าจะไปรอดลงไปเลยนั่นเนี่ยในทรัพย์สายความเรียนมันปุ๊บประกอบด้วยมันชุมชน จึงการก็อดได้หัวหน้าได้ก็เคยกระจายใจก็จะกระจายไปต่อแต่ก็อาจยังอดดังรู้ในชุมชนได้ดังนั้นกลุ่มหลักฐานก็มักดาวไงตีมวยไทยใส่หามเป็นมนุษย์ปีเนี่ยหายได้เติร์กบานสมัติกันจับครุ่นกลายเป็นปุ๋ยเก็บสับไซน์หนึ่งใจรมเล่ปอดดมินเรื่องจับเขมงดาวเหมือนเนี่ยนักขัดกำปองท้องบานคมครุ่นเหมือนดาวซ้อนนั่งเหมือนเนี่ยเตี้ยนักขัดตะไคร้เติร์กบานสมัติกันจับครุ่นกลายเป็นไงตีมวยใส่หาชนะปีป้อนเอาปรำปีนี้ ขนมระบายกาประจุมประจำชอมีเวดมลายสเพียกาสันติศกอาเกสนองการตะโกบาคิดบรรจัดตกเนี่ยปลาปลาบรรนายสังกมมูจุมนวลแต่แต่งแต่ชอบประกันวัฒนธรรมบาลนุท้าเชียบปุ๊อักเมิดวิทยุสยามันเทียสำเร็จจนรองครัว บรรดาญาซีดับใบบอชนาทดาวิเซเรจีองการอันตรายชีดมวยในขนมน้ำบ้านบ้านจมร้อนไอสถาบันแปะปอนแต่งออทเฟอร์กาใกล้ลมออจมในขวากัดได้การเมืองล้างขนมเปรบบอชนาทกรมประสาคมสังกัดในชั้นนำปีปอนดับประปีดับใบชั่วตลอดกาบบอชนาทไอการแต่ประสาในชั้นนำไกลระบายกาจงไกลระบบบรรดาญาซีดับใบบอชนาทดาวิเซเรจีไซกาปีไงทีมสามสมวยคายกักดาเลือกหลังถ่ากาบบอชนาทเรือกรมประสาคมสังกัดในชั้นนำปีปอน ดาวประปีสนับสนุนระบบมวยดาวมีนบัตรบัตรโดยจีองการสังคมสีเวลหนึ่งการ์ดโฟวิซาตนากรรมเลือดช็อตในปีกระดาปนิโยบายและบ้านรัฐบัตรเลือดเสรีเพียบระบบองการสังคมสีเวลหนึ่งกระดาปนิโยบายในครั้งดำเนินการบอชนาทองการนี้ก็บันหลักหลังอัมพีกาคมคล้วนมนตรีองการสังคมสีเวลมนตรีกระดาปประชังหนึ่งการบัญชีซากรมเรียมกรมไฮระบบโลนิโยรมนตรีหุ่นเซนอัมพีฮังซาหนึ่งสังเคริมทางการในเตียงอันนี้ปัจจัยปะป้อดาวดำเนินการบอชนาทมนตรี ในองค์การคอมเฟลลุกเซนสุธีรามีประสาขาองค์การบรรดาญาซีดัมเบย์กับบัชนาทดอยเซรีมีการศึกษาตรมตรือหาหลักคาโกจูบอลนักสถาบันเปียปอนเซนเทียตกู้ยกแต่ศึกษากายหลมอดัมเบย์ไอ้กับบัชนาทการแต่ละประสาทในเปลือกกลางกลางเตียนจะไล่ล่าได้ไอ้ลาตเพียดไอ้กู้จูบอลคือบ้านกู้จูบอลกู้แต่ฟูเตอร์ให้ดัมเบย์มุกมอด ก็จะเพียบบอกกูจะบอกพ้องให้ยืนตรีอ้อได้ก็ลองเมาส์การเป็นเพียงกันอนุวัติการีบอกกูจะบอกก็ประตูบานรอประสาประตูสบายจีนเป็นปัญหาครับแต่ปัญหาอ่ะนุยบฝึกดอกตรองจีบอกพิสูจน์ เนี่ยนอมปีขณะกรรมธิการเฉลี่ยจอมกาบอชนาทหลุดห้องปฏิบัติมีประสาทะระบายการระบอองการนี้เหมือนมาโชว์เป็นจังกาปัดได้ค่ะกาบอชนาทกรมปรึกษาคมสังกัดนี้มีการตัวสกอตจ้างปีเพียกีแปะปวนหนึ่งเนี่ยครอเมอร์อันตรายเฉียดตัวอย่างน้าหลุดฮะรอมาแต่ยกบอลอย่างนี้โกโจบอลหนึ่งยกเตอร์บิจารณา รอมาตัวยุบอลอย่างไรก็จะบอลมันเลิกจบหมอกดังไปสกัดจากสาบันไทยให้นั้นเมียนกาแก่สำเร็จหรือก็เจอรอในตัวที่ได้หล่อจึงนั่งแฟนที่ดังไปทีนี้เอาการบัญชีนั้นคือเมียนกาตกเจ็ดในกรุ๊ปกิจกรรม ครากาบอชนาทเจริญกรมประชาคมสังกัดกาวดิทไงติบุญคานิโทนาช่างปีปอนดับปรำปีคณะปะประชิดชนการปุชเชียประกาศหาตรมเตอร์อาจจะตัวยกบานจำนายไอคณะปะสังครุเชียตัวสกอลาตพอลปนตายดำนากาบอชนาทบรรทอนออปรสาตรมเตอร์นุเตคณะปะดับเซนเทียบานตัวบ้านสมเลงกรมตรอติดด้วยมันบ้านมองหายประเดกรรมเอาไว้เลยดำนากาบอชนาทดูตี กรมประชาธรรมนุนมาตะเกาโต้ชมพูการเลือกล้างระบอบนิยุประเทศบัตตุบันตุกกิจการอาซีระบอบองค์การความเมลสุดมนุอันตรายเชิดโดยท่าบ้านเทอร์ไอปาปัวหมกเลยสถาบันกรมประชาธรรมนุนยังสถาบันกัมพูกัมพูและไต้เตี้ยในประเทศกัมพูชีประเทศกัมนี้บ้านเทอร์ล้างกลายปีหลงเบรดอดามบ้านเลือกล้างในครองกิจสุพิชูมวยวิชูอาซีเซเรย์การปิดง่ายตีมาเพย์ปรับบุญคายกักดาชนะปีปอนอัปปรปีท่าสมาชิกแต่งอ้อในกรมประชาธรรมนุนในนอมขณีบอชนัดกรมโตรจบัสไตปีกระดาปนิยบายทำไมกู้แต่
ในสาปุเกมันบาดบ่มเป็นกลางนี้ไอสะซอมนังชั่วนังกากาเปียรถธรรมนุนกุมอ้อยเมียนการรุมโลกบ่มเปียนนูตีปนตายการเลือกหลังนี้เตอร์บานกรมปรึกษาธรรมนุนปะได้ใส่ได้จับตกท้าจีกาบัญชีมันเตท้าจีการรุมโลกบ่มเปียนอย่างทนทนอดาวสาบันกรมปรึกษาธรรมนุนนังทอไอเมียนการพรจะล้อมดาวสาธิรณะมันเตนังอ้อมระชีดนักน้องสิกไลทายกาจะไงตีสามสมวยคายกะกระดาชนามปีปอนอปรามปีกรมปรึกษาธรรมนุนให้การเลือกหลังระบอลูกเปรตอัดดามนูท้า ជាការរំលោភលើឯករាជ្យអធិបតេយ្យរំលោភលើរដ្ឋធម្មនុញ្ញនិងកិច្ចការទៅក្នុងរបបកម្ពុជាសេចក្តីថ្លែងការណ៍បានដឹកដឹងថាក្រុមប្រឹក្សាធម្មនុញ្ញសូមថ្កោលទោសនឹងបដិសេធយ៉ាងដាច់អហង្ការចំពោះការមួបង្កាច់ដែលជេតនាទុច្ចរិតរបស់បុគ្គលដែលមានបំណងរំលោភបំពានធ្ងន់ធ្ងរដល់ស្ថាប័នក្រុមប្រឹក្សាធម្មនុញ្ញនិងធ្វើឲ្យមានការភាន់ច្រឡំដល់សាធារណមតិជាតិនិងអន្តរជាតិការពិពេលថ្មីៗនេះក្រុមប្រឹក្សាធម្មនុញ្
ตามการจองบ้านระบบลงนโยบายมันเตรียมหุ่นเซนขณะฉบับนี้เตรียมบ้านก็เมื่อเคยท่าบอกต่อล้างดำใบพัดหลุดซ้ำแรงซีเจงปีช่างนโยบาย คณะปะประช่างอมปิวเนียวอัยสมัชชึกหนึ่งเนี่ยกอมโตรอบธรรมถาวิกาดับใบโตสละคณะปะหลังเว้นคณะจะบับทำไมตรบานสนาอ้อยกายปลายจิลตีปีนายลกคนสั้นตรอัดวอดขนงลิขัดโจกาปิดง่ายที่สามสมวยกะกระดาคณะปะสังครูเชียดบานอมปิวเนียวดอกธนาดักน้อมสมาชิกสมาชิกาหนึ่งเนี่ยกอมโตรคณะปะเตียงในขนงหนึ่งกระเป๋าประเทศอ้อยช่วยอบธรรมถาวิกาตามสนานจัดหนึ่งหลักกระเพียบในทางดับใบจมน้ำเลกากายสมรูปลาโดเตียงสละคณะปะสังครูเชียดในเมียนรูป ลูกสามแรงซีนลูกกำศข้าในตูเตียงประเดี๋ยวหลังเวงลิขิตดาบ้านมันต่อท้ากลายปีกาบอชนอตกรมสังกัดชามปีปอนดับรำปีปรอดขมาเพชรจ้างจองเมียนกาปลาโดได้ทาปุ๋เกงหยิบหมกกรมโตกระนาปะสังครูเชิดจางเตจรานเตอร์บรรตายตะบานเกตมน้องเชียสัมได้ดอกกระนาปะกันอำนาจทาบานเฟอร์ตุกหมกมันเนงบงกออบสะดอกกระนาปะสังครูเชิดอัดชบโชได้กาทั่ววิสาตนากรรมจับนโยบายทำไมจิลติปีตู่ใบจิบใบมิกได้กระนาปะสังครูเชิดในแต่เมียนจุ่ม เนื้อหาดรามนาประชิบปรวัติศาสตร์โกด้ากรมตรอปะนู่นหนังชนะบอชนาทในชามปีป้อนอับรำใบขังหมกจะรับคณะปะนโยบายทำไมตรบ้านโจฮัตเลยค่ารวยห้อยดอยประมุกรถในตีหลกสายชมบรรทออปีแปรมหักสัตว์เยียงเจงใจจันกรมหัดพอดปีนตรริศกพิบได้ในพิพิเมื่อเคยท่า ไปอ๋องกันเช่นปีการไล่ไปหอเล็กข้าเลยจะบับได้จมลงจมราดีจะลงในนี้วันนี้สตับเซตีเมตรัยปรมีสำคัญสำคัญในเปลือกโรลมไก่ปนนี้ดาวน์ดาวน์ยิงขยมสาวม้าส่งเป็นจับตรมตายปนัยสตับเซียมันดังกาเปิดลูกเนี่ยเนื้อเหมือนสตับที่เป็นเนื้อไก่ยิงขยมในเนียนติดได้เลยการสำคัญสำคัญในยุทธ์ได้นั้นใส่จีนเมื่อเปิดมันแตกเปลี่ยนนี่ ส่งอันเจงตามด่านสักได้ไม่ไกลพฤติกรรมสำคัญสำคัญน้องอำลองเป็นประมาณเป็นหมวยคายในคายกระดาษทำไมทำไมนี้ บันไดสังกงเฟซบุกเมียนกาซับสายไปตามบันดาตีประชุมจนเนียนในแคดมวยจำนวนในกัมพูชีบังฮันอ่อยเคยยูรูปภาพวิดีโอสระสระรูปรวยเคยเมียนกาจับบานจนจิตยวนเมียนเต่าเมียนใส่กันไล่คลาจับบานมาเนี่ยหรือกับปีเนี่ยยวนยวนเตียงนู้โรงกาจับท้าบานทั่วสกรรมมาเพียบได้ดอยไล่ดอยไล่ปีเคลียร์ลบจับโกนขมิ้นขมายทายกเตวะดำใบยกเครียนลุ่ม พอดำเนินนี้บานใจใจสายบรรทออเมียนกาเพย์บารมคลังปีสวัสดิ์เพียบโกนใจขมาหนึ่งตัวแตงประเตปั้นตาในจงคายกะกระดาดอกดาลบอกดาวดาวคายเสียหันนี้อันยาโทขมาให้มันเคยบานอำเภอวันเนียวอ้อยบานตัวลุงตัวเลี้ยจิตซาเทระนาดำใบเอาไปเจียประวัติขมาต้องปิเสกรมครัวซาในขมิงรงครัวเอาหมกสหการหรือกอบดาวจิตถาวิการหรือตึกจัดดำใบดาวหลับตะเพียบดาวหลานยาโทเถื่อการเสิร์ฟองเกินต่างจับยวนกับหอยกับหอยแตงนุ้งเต้ ตัวอีกตัววิ่งอันยาโทนั้งใบจิตเจนจะได้ประกาศปะดีไซน์ทาเจริญเหมือนเปิดให้บรรเจ้าประกันเนี่ยเล่นเฟซบุ๊กทาเจนเนี่ยบังก่อปัญหาสั้นในศพขนมสังกุ้งให้นั่งประกาศตามจับคลุนได้หมกดอยไปนี้จับคมบานอย่างเต็กปีเนี่ยหาย
ส้มจะเปรียบโดนเนี่ยสดับทาประเทศเด็กเกิดประโยชน์ตัวรัฐเจ้าทองนั่งเกอัดเฟอร์แบบนี้คือเกลือกตึกจัดเอาประเทศประวัติเกนั่งโจรวมปนอปนเมียนให้เก็บปนอหลงวันไอเตียดดังใบตุกสกัดจนบริเตน่าเดือดเฮียนโจมบังกอปัญหาสันติสุขในขนมสังกุมเจ็ดอวบเก ให้นี่หายบ้านเจจมนัดการบ้านยาโทในรัฐาผิบาลฮอนแซนเพื่อแบบนี้เลื่อนเนี่ยเลงเฟซบุ๊กบ้านเพื่อเอาเนี่ยตั้งด้านปัญหาสังคมหนึ่งเนี่ยวิพีไอกริจจัตตาเจจมนัดกาหมุยโดยจะนั่งเปียดได้ขมายโปธาสฟาสีใบเลียบมอดโปเปติเซกเกบารัมทานิจจะให้พอลมุยดอลออนนะสำหรับรัฐาผิบาลอายุหมกเพื่อจะแลกขนมกาอันวัดกาจบบังกราบบันดาลสังคมเฟซบุ๊ก เอาบ้านกันแต่ครั้งเนื้อมุ่นชั่งปีปอนดับตรำใบปีโปรบันดาลสังคมเฟซบุ๊กในจีประฟอนสับสายปอดมีนต้อนเหตุการระบบมหาจนขมายดอมมินประสิทธิภาพเนื้อเปิลปัจจุบันส้มรำลึกจุนถ่าในขนมอมลงเปิลจิตสายสับชนะหมกนี่รัฐาภิบาลหุ่นแซนบันเข้ากระดับกาบสายปอดมีนบานแต่งสรงอย่างแน่นได้แต่งกาบสายตามกระแซดตัวสนาวัดได้ประติดบัตรวิชิวหนึ่งตัวเตียงอ้อ ได้กลมปมเหมือนต่อการสายหนึ่งตัวเตียงปฏิกรรมปุจิโดยตัววิ่งเมียนไต่ประปอนปัจจัยกวิจิตรตุ่มเนิบทำไมเฟซบุ๊กหนึ่งอินเทอร์เน็ตปนองได้รับทาผิบ้านเนื้อเหมือนต้อนไอ้ขนมกระดับบานมือร้อยเพียร้อยเนื้อไล่หมกดาวสับงานนี่ปนเอาตัวเลือกปัญหาเชี่ยเยี่ยมบังกราบหนึ่งกรุบกรองกับสายปอดเมียนตามประปอนปัจจัยกวิจิตรตุ่มเนิบและกรรมปุจิอัดบานเตียงสรงนุในทางนี้วิจิตรเสียมอันเมียนกติโยเลิกโยบัตวิเพียรพุสดามวยระบบโลกบันดิตกาฟาเปียงเมด บอกสายจูนลงในเมืองอัดบานเฉลี่ยส้มจมเรียบจุนถ่าโลกบันดึกกาฟาเปียงเมดเชื่อดันจัดจิจุนในกองตอบเชิดรมดาประเจี๊ยบปรัดขมายจันล็อกไปชนะมวยป้อนปรับบนร้อยแปดสับดาชนะมวยป้อนปรับบนร้อยแปดสับปรับบนโลกมังเรียนบอกไปเชี่ยพนัยไปเชี่ยสั้นโยบายเนื้อสกอลไปเชี่ยไหลกว่าเนื้อสหรัฐอเมริกาบานจำนวนดับใบชนะจันล็อกไปชนะมวยป้อนปรับบนร้อยเก้าสับมวยดาชนะปีป้อนบนให้โลกกับบานโจนวัดในชนะปีป้อนบนใบหมกบัตรไปเพื่อระบาดโลกบันดึกวิ่งก็มีจำนว
lăng tới lửa ở vấy đài mình toàn miễn chưa bằng cát ở vì miễn. Cái lúc bận đất bắt đầu tới lửa cả phần lất thiệp dân ai cả xa mùi. Đã lý dây ẩm tí cho là nam hạ chân khám ai nơi chân nằm bị bọn đập bí nâng chân nằm bị bọn đập bấy nơi khăn ông bật tí Campuchia để chân ở miền ca phát đô mê đặc nòm thăm ấy nơi Campuchia. Nhà nên chân mừng túng nâng lục cung xâm rạch nhạc xâm hạ chân nơi vật chữ xìm ấn xôm an chun bật bí thiện nít tiền sông đôi tờ tử. Thiệp dân ai cử xa môi đâm nhiên chân nòng chừng thả. Là thị bà chế thật bật tay tam là lục Akash Internet bà tí Campuchia bà rì chê nạch chạc lục gặp cả. Cyber Democracy Cambodia Kafka's Kingdom Sai phiệp dân ní Trở bàn rịp chọn chọc sập cục Nâng trở bàn bình chun từ ông ca miên sơ mặt tạc cách đâm bây bình nất chữ rư Nông ca bà cuộc bà chên dục tiên rung văn Nâng nông bị thị bôn on trạc chết nề nề Các sắp sai chứ mũn Để hai thả teaser trailer Ông tiết sai phiệp dân ní Cứ miên cổ đáy ông ruôn à răm Tốt sân nực chún Cũng ai phát âm tí phát vi sản ở bộ bà tí Campuchia nâng bà chì bà rạc mai nè bêl bà chì bọt. สับสายจมุนอัมพีกสายผิดยนิบ้านเสสิธาประเทศกัมพูชาชื่อสมรภูมิสำหรับกล่าวกระดับเป็นเลือดบวมมีนหรือโลกอาการอินเทอร์เน็ตมันน่าตัวนิติการแต่สำคัญแรงสำคัญแรงนกนงจัลนาประเทศตะวันตกนกนงประเทศนี้สกามุกีประมงประเทศโปรตุเกสบ้านตะตัวรองครูดอยปัญหาด้วยเชี่ยการรวมโลกในทีประสิชนุไทยเท้า หนึ่งการที่สังกัดจิตตุเตลือสไรเทียบขนงการบัญชีมติหนึ่งการจูประชุมเตาบานจองกรองจีไอกษาในเลือตูรสับได้หายจบสายในเลืออินเทอร์เน็ตที่ยุ่นไอกษานี่เป็นเลือดมือกำนันกาวิวอดในกำเนิดจิมตัวประชังนกนงปฏิกรรมปุจีหนึ่งติดขัดคอมแปลงแปลงระบบรัฐบาลในกลางจะรื้อหนึ่งในปกปลุยดำไม่ดังดังขนงกระดับ ตรวจพินิจกำนันหลักที่ประเทศไทยตามระลอกที่ระกาอินเทอร์เน็ตประวัติสังเขปอัมพีเนี่ยผลัดสายผิดยนต์นี่เนี่ยสายบันเด็ตเฮเลนแกรนด์
ជាអ្នកថតនិងជាអ្នកនិពន្ធជានាយកនិងជាអ្នកផលិតភាពយន្តឯកសារអ្នកស្រីមានគណៈវិនិច្ឆ័យសញ្ញាបត្របណ្ឌិត Juris Doctor Degree ពីសាកលវិទ្យាល័យ Washington រដ្ឋ Missouri សហរដ្ឋអាមេរិកអ្នកស្រីបានឈ្នះពានរង្វាន់ភាពយន្តពីសាញ Golden Eagle និងពី American Bar Association Gavel Award ហើយនឹងពានរង្វាន់ឯទៀត អ្នកស្រីបានមានប្រសាសន៍ថាភាពយន្តឯកសារនេះជាការព្យាយាមរបស់អ្នកស្រីដើម្បីបញ្យល់ដើមហេតុពីនិតមើលបញ្ហានានានិងនាំមកជូនទស្សនិកជនក្នុងលោកអំពីអន្តរភាពនៃការកែប្រែផ្លាស់ប្តូរនៅក្នុងប្រទេសកម្ពុជានិងជាគៀនវគ្គទាំងនេះដល់រៀបសាររបស់អ្នកស្រីជូនដល់ប្រជាពលរដ្ឋខ្មែរដែលកំពុងខំប្រឹងប្រែងធ្វើការកែប្រែផ្លាស់ប្តូរ នៅក្នុងប្រទេសកម្ពុជានិងជាសេចក្តីអំពាវនាវដល់សហគមន៍ពិភពលោកឲ្យធ្វើសកម្មភាពជួយខ្មែរផងអ្នកស្រីបណ្ឌិតបានធ្វើទស្សនកិច្ចនៅរាជធានីភ្នំពេញចំនួន3ខែនៅក្នុងខែវិច្ឆិកាធ្នូ2012និងខែមករាឆ្នាំ2013ដើម្បីចងក្រងភាពយន្តឯកសារមួយទៀតជូនផលិតកម្មខ្សែភាពយន្តកាណាដា ខណៈអ្នកស្រីនៅភ្នំពេញមានព្រឹត្តិការណ៍ពីរបានកើតឡើងដែលជំរុញអ្នកស្រីឲ្យបានសង្កេតឃើញប្រជាពលរដ្ឋខ្មែរទាំងមើលថយក្រោយនិងទាំងសម្លឹងឆ្ពោះទៅមុខព្រឹត្តិការណ៍ទាំងពីរនោះរួមមានទី1ព្រះបាទនរោត្តមសីហនុព្រះអង្គបានសោយទីវង្គតនិងទី2សមាជិកប្រជាពលរដ្ឋអាស៊ានថ្នាក់មូលដ្ឋាន Asian Grassroots People Assembly ហៅ AGPA បានប្រារព្ធឡើងក្នុងកំឡុងកិច្ចប្រជុំកំពូលប្រទេសអាស៊ាន អ្នកស្រីបានចាប់អារម្មណ៍ទៅលើភាពឆាប់រំភើបទាំងក្នុងការឆ្លុះបញ្ចាំងនិងទាំងក្នុងការរំពឹងគិតជាមុននៃអ្នកដែលនៅជុំវិញខ្លួនអ្នកស្រីអ្នកស្រីបានជួបនឹងស្គាល់សកម្មជននិងអ្នករៀបចំសមាជិកប្រជាពលរដ្ឋអាស៊ានថ្នាក់មូលដ្ឋាន AGPA មួយចំនួនអ្នកស្រីបានបញ្ជាក់ថាបញ្ហាភាសាមិនបានរារាំងដល់សមត្ថភាពរបស់ខ្ញុំក្នុងការមើលឃើញយ៉ាងច្បាស់នៃការបដិញ្ញាចិត្តនិងភាពពិតប្រាកដរបស់ពួកគេបានឡើយ នៅពេលនោះអ្នកស្រីបានគិតអំពីអតីតកាលនិងអំពីអ្វីដែលអាចកើតមានដល់អនាគតប្រទេសកម្ពុជា នៅពេលអ្នកស្រីថតក្បួនដង្ហែរបស់ AGPA ក្នុងគ្រាអ្នកដើរក្បួនបានដើរប្រឈមមុខនឹងជួបខ្សែកម្លាំងប៉ូលីសនិងរបាំងផ្លូវអ្នកស្រីដឹងខ្លួនថាខ្ញុំកំពុងសង្កេតមើលអនាគតនៃអ្នកទាំងឡាយនោះដែលកំពុងលាតត្រដាងកំណើនចិត្តគំនិតបំផុសបំផុលនិងភាពចាំបាច់ក្នុងការចងក្រងជាឯកសារអំពីអ្នកទាំងឡាយនេះនិងអំពីកិច្ចខិតខំប្រឹងប្រែងរបស់ពួកគាត់ដើម្បីកែប្រែផ្លាស់ប្តូរអ្វីដែលហៅថា អាជីវកម្មដូចធម្មតាបានកញ្ជ្រោលនៅក្នុងខ្លួនខ្ញុំការយល់ដឹងអំពីចលាចលនិងដំណើររបួសដែលប្រជាពលរដ្ឋបានជួបប្រទះនៅក្នុងពាក់កណ្ដាលសតវត្សទី20ហើយនិងអំពីបញ្ហាជាច្រើនដូចជាអំពើពុករលួយភាពក្រីក្រការរំលោភយកដីធ្លីជាដើមនៅក្នុងប្រទេសកម្ពុជានាពេលបច្ចុប្បន្ននេះបានពង្រីកយ៉ាងធំ ឲ្យអ្នកស្រីបានឃើញច្បាស់នៅគៀបក្លាហាននិងភយន្តរាយដល់ជីវិតខ្មែរដែលមានឆន្ទៈក្រោកឈរហើយប៉ុនប៉ងធ្វើឲ្យសម្លេងពួកគេបានលើកឡើងអ្នកស្រីបានថ្លែងថាកំណើននៃការប្រើប្រាស់អ៊ីនធឺណិតដើម្បីចងក្រងឯកសារតាក់ទងនិងរៀបចំត្រូវបានបង្កើនល្បឿនការទទួលស្គាល់បញ្ហាផ្សេងៗហើយបានជំរុញអ្នកកាន់អំណាចឲ្យប្រើយុទ្ធសាស្ត្រថ្មីដើម្បីគៀបសង្កត់អ្នកដែលជំទាស់ព្រឹត្តិការណ៍ចាប់ពីឆ្នាំ2017មក ជាផ្ស្តាងនៃសន្ទុះល្បឿនក្នុងការកែប្រែផ្លាស់ប្តូរក្នុងប្រទេសកម្ពុជាសេចក្តីសង្ខេបអំពីភាពយន្តឯកសារនេះអ្នកស្រី Helen Grant បានចាប់ផ្តើមភាពយន្តឯកសារដោយដកស្រង់ពាក្យពេចន៍របស់អ្នកនិពន្ធរឿងប្រលោមលោកនិងរឿងខ្លីៗជាភាសាអាល្លឺម៉ង់លោក Frank Kafka ចន្លោះពីឆ្នាំ 1883 ដល់ 1924 ដែលអ្នករិះគន់បានចាត់ទុកលោកថាជាអ្នកនិពន្ធម្នាក់ក្នុងចំណោមអ្នកនិពន្ធដែលមានឥទ្ធិពលបំផុតនៃសតវត្សរ៍ទី20អ្នកស្រីបានកត់សម្គាល់ក្នុងភាពយន្តឯកសារអំពីពេលប្របាទនរោត្តមសីហនុបានដាក់រាជក្នុងឆ្នាំ2004ព្រះអង្គបានសម្ដែងនូវការឈឺចាប់របស់ព្រះអង្គលើភាពក្រីក្រនិងភាពចលាចលផ្នែកនយោបាយនៅក្នុងប្រទេសកម្ពុជាដែលព្រះអង្គបានហៅថាព្រះរាជាណាចក្រកូវកាស៊ូស ដែលបានសម្គាល់ដល់ភាពសំញាំគ្មានអត្ថន័យការវង្វេងទល់នឹងគំនិតនិងការគំរាមកំហែងជាញឹកញាប់របស់ព្រះអង្គអ្នកស្រី Helen Grant បានយកសម្រង់ពាក្យពេចន៍លោកកាហ្វកាមកធ្វើជាសេចក្តីផ្ដើមនៃភាពយន្តឯកសារដោយតទៅ
Someone took it upon himself to alter the dispositions of things around him. He ran the risk of losing his footing and falling to destruction, while the organization would simply right itself and remain unchanged, unless it became still more rigid, vigilant, severe, and ruthless. Lok bandit gafa pieng met som bok prae khlie ni chea phisat khmae da mien nei tha Prosen bo mien na mne ban yok khluon ai to thveu ka kae prae plak pdong vai vai da neu chumveng khluon keu koat trou ban prachom mok neu payonarai bat mong chompho robos koat hai neng thleak chuk vinisuchul kae damrong khluon ai doi thveu protikam tuat chaol neu avai da chom o mien ka plak pdong ruoch ko neu dodael at mien avai kae prae plak pdong មុនដំបូងគេឲ្យខ្ញុំចោះមកគេធាក់ខ្ញុំ5 6ជើងហើយគេដាក់ខ្ញុំអេកូមហើយដាក់មកកំភ្លើងទៀតហើយបើគេចាប់ខ្ញុំយកចូលខណ្ឌអ៊ំពឹងកាត់ផ្ទះប៉ុណ្ណឹងបើមិនឲ្យអ៊ំទៀតអ៊ំមិនដឹងសម្លាប់អ៊ំហ្នឹងចោះអ៊ំមិនឆ្លាតឆ្លាតទេក្មួយសម្លាប់អ៊ំចោះពុកខ្ញុំស្លាប់នៅទីនេះប្រៃកាឡាពុកខ្ញុំជាទាហានម្ដងខ្ញុំការពារជាតិគឺនៅតែទាហានខ្ញុំតទៅពុកខ្ញុំទៀតហេតុអីក្រុមហ៊ុនមករុះទៀះខ្ញុំតែខ្ញុំនេះគឺខ្ញុំខំកសាងឡើងពីអ្នកឪពុកអង្គខ្ញុំទាំងតស៊ូញើសឈាមខ្ញុំការពារថ្ងៃព្រះវិរខ្ញុំទៅច្បាំងទៀតហេតុអីសំបីផ្ទះឲ្យពួកយោធាខ្ញុំស្រីដេកត្រង់ស្េខ្ញុំដេកចោលឲ្យតែម្ដាយឪពុកខ្ញុំមានផ្ទះដេកហេតុអីក៏ក្រុមហ៊ុនធ្វើបាបបំផ្លាញផ្ទះរបស់ខ្ញុំឲ្យអស់លីងខ្ញុំតស៊ូដើម្បីជាតិបានការអីសម្ដេចឲ្យខ្ញុំការពារជាតិដើម្បីការអីពីថៃមកអីឲ្យថៃឲ្យវាយចូលដេកខ្មែរហ្មងទៅបើប្លន់ចូលដេកខ្មែរខ្មែរប្លន់នេះឯងចឹងពីយន្តឯកសារបានកត់សម្គាល់កម្ពុជាថាជាប្រទេសមួយដែលគេស្គាល់ថាជាប្រទេសពុករលួយនិងបាក់បោកនយោបាយទូរទស្សន៍និងវិទ្យុរដ្ឋបានផ្សព្វផ្សាយឆ្នៃបង្កើតធ្វើជាការពិតឲ្យប្រជាពលរដ្ឋមើលនិងស្ដាប់ពីច្រើនទស្សវត្សមកហើយនៅក្នុងអនុតកាលការប្រឆាំងជាក្រុមត្រូវបានគេរំខាននិងវាយបំបែកយ៉ាងងាយស្រួលបាតុករប្រមូលផ្ដុំនៅខាងក្រៅរោងចក្រណាមួយអាចត្រូវបានជួបនឹងការគំរាមកំហែងចាប់ខ្លួនឬបាញ់សម្លាប់ក៏មាននៅក្រោមការគ្រប់គ្រងរបស់នាយករដ្ឋមន្ត្រីហ៊ុនសែនក្រុមប៉ូលីសនិងយោធាត្រូវបានគេសង្កេតឃើញមាននៅគ្រប់ទិសទីលឿនរហ័សនិងមានប្រសិទ្ធភាពភាពយន្តឯកសារបានបង្ហាញថាប្រជាពលរដ្ឋកម្ពុជានាបច្ចុប្បន្នកាលមានវ័យក្មេងប្រកបដោយការយល់ដឹងនិងពាក់ព័ន្ធតភ្ជាប់ទៅលើរលកអាកាសអ៊ីនធឺណិតហើយបានរកឃើញវិធីថ្មីក្នុងការប្រឈមមុខនឹងស្ថានភាពអាក្រក់ដែលនៅក្រៅមិនព្រមកែប្រែការឃោសនាតាមប្រព័ន្ធផ្សព្វផ្សាយរបស់រដ្ឋដែលផ្ទុយពីជីវិតជាក់ស្ដែងដែលបានបង្ហាញតាមបណ្ដាញប្រព័ន្ធផ្សព្វផ្សាយសង្គមដូចជា Facebook កំពុងតែបានធ្វើឲ្យគណៈបកកាន់អំណាចបាត់បង់ជំនឿពីប្រជាពលរដ្ឋនិងធ្វើឲ្យមានការបន្លំសម្លេងទាមទារការកែប្រែផ្លាស់ប្ដូរក្នុងប្រទេសកម្ពុជាទៅមកពលរដ្ឋជាពិសេសពលរដ្ឋដែលបោះបង់ចោលទៅពីការបង្កើតទឹកដីឲ្យទឹកដីគ្រប់វិញបោះបង់ចោលប្រែទៅការពីស្វ័តសម្បត្តិជាតិព្រៃឈើយើងពីការវិនិច្ឆ័យឲ្យខ្លាយទៅជាការគង់វង្សល្អប្រសើរបងប្អូនចាំទៅជីវិតជាក់ស្ដែងត្រូវបានបញ្ចាំងផ្សាយចំនួនពេល1ម៉ោងនៅក្នុងភាពយន្តឯកសាររបស់អ្នកស្រី Helen Grant បង្ហាញរូបភាពរស់រវើកនៅអ្វីដែលព្រះមហាវីរៈក្សត្រខ្មែរបានហៅកម្ពុជាថាជាព្រះរាជាណាចក្រ Kafkaskius ឥឡូវនេះប្រជាពលរដ្ឋខ្មែរអាចចែករំលែកព័ត៌មានបញ្ចេញមតិយោបល់ភ្លាមភ្លាមហើយដោយអត់ចាំបាច់បញ្ចេញឈ្មោះពួកគេអាចរៀបចំការឆ្លើយតបច្បាស់លាស់និងជាឯកភាពទៅនឹងគោលនយោបាយនិងសកម្មភាពរបស់រដ្ឋាភិបាលបច្ចុប្បន្នដែលបានរឹបអូសទ្រព្យសម្បត្តិពីអ្នកស្រុកបង្កើតថ្នាក់កម្លាំងពលកម្មកម្រៃថោករំលោភលើសេរីភាពផ្ទាល់ខ្លួនពង្រៀងដំណើរទៅកាន់ប្រព័ន្ធតុលាការដែលទទួលខុសត្រូវការជួបប្រជុំនិមិត្តនិងការជំទាស់តាមរលកអាកាសអ៊ីនធឺណិតកំពុងតែកើតឡើងហើយវរៈជនមានទ្រព្យសម្បត្តិនៅកាន់អំណាចគ្រប់គ្រងម៉ាស៊ីននយោបាយនិងធនធានប្រទេសជាតិពលគឺអំណាចត្រួតត្រាប្រជាពលរដ្ឋនិងដីធ្លីខណៈពេលដែលសេដ្ឋកិច្ចរបស់កម្ពុជា
กองกองเมียนการริลุดลวอย่างเลื่อนนกนองเฟบารีอำเภอปกลุยบาลบ่มโยกกำนันเศรษฐกิจปีประเทศจีนหายการปีเกียนเอาใจเจ็บประเทศไกลกรอบพอดมวยเอาเลือกปีกบลูประเทศบริวารมวยเพียบใบรู้เอาเลือกตึกประจำนวลใจเจียงมวยดลากนองมวยไงยุทธศาสตร์บอลเนี่ยการดำเนินดับใบกรุกรงประเทศรัฐบาลรัชนาลังโดยทั่วอรุณคานนั่งบำบัดตึกเก็บเนี่ยแบบเชี่ยมตกตุ่มเก็บยื่นไอกระซาบานทางถ่าการต่อสู้มติหรือบันไดอินเทอร์เน็ตคือจิตเจ้าลนาประเทศตะปไตในกรุงประเทศกัมพูชีตัวสับใดคือจีอาวุธสำหรับจ้องครองที่ไปยืนในทอในกรุงประเทศที่ไอกระซาดิจิทัลกิจกรรมปอนหนึ่งบล็อกพลอยปอดเมียนหนึ่งเลือกตึกจัดดอกกาโชรูมระบบประเจี๊ยบรอดขมายหนึ่งสหกรณ์อันตรายจีนการพิจารณาใส่ในการประชุมมุกตุลหนึ่งสถานที่ประกอบในกำปองการเมียนลัทธิประเจี๊ยบตะไบตามระลอกอากาศอินเทอร์เน็ตชื่อดำเนินการในกำปองตะบันโตตะมุกติดสถาบันกัมพูชีเลือกจุกจอมตะดอยกาออสังคมในปุ่มเวรจนการดำเนินในไกรจารึหนึ่งในรูปขนมพยานรายบัดมองการตรวจตราบอกรุ่นเพียบยื่นไอกระซาในบ้านจับนำโดยบัญชังไส้นุตมรงเปียปิดระบอกลูกกาคาได้ประวัตินรดอมเสียนุกบาลก่อนสังกอได้มันบัญชอกโดยบัญชังไส้นุสมรองเปียปิดดอกละไม่ระบอกลูกกาคาหนุกครองสิทธิ์กำหนดให้ประจำเพื่อระบอกลูกท่า By believing passionately in something that still does not exist.We create it. The non-existent is whatever we have not sufficiently desired. ប្រយោគនេះប្រើជាភាសាខ្មែរថាដោយជឿខ្លាំងទៅលើអ្វីដែលនៅមិនទាន់មាននៅឡើយយើងបានបង្កើតវាឲ្យមានហើយអ្វីដែលមិនទាន់មានគឺអ្វីទាំងឡាយណាដែលយើងនៅមិនទាន់ចង់បានគ្រប់គ្រាន់នៅឡើយឲ្យវាកើតមានបានលោកបណ្ឌិតកាហ្វាពីងមេតជាអ្នកនិពន្ធអត្ថបទនេះបានបញ្ជាក់ថាសម្រងពាក្យលោកកាហ្វកាបានរំលឹកខ្ញុំពីសម្រងពាក្យរបស់អតីតសាស្ត្រាចារ្យចិត្តវិទ្យាលោក David Wiskott ពីឆ្នាំ1938ដល់ឆ្នាំ1996ដែលខ្ញុំបានដកយកមកសរសេរជាញឹកញាប់ថាមានបញ្ហាតែមួយគត់ដែលឈរជារនាំងរវាងបុគ្គលនិងអ្វីដែលគាត់ចង់បានគឺជារឿយៗគ្រាន់តែឲ្យមានឆន្ទៈសាឡងនិងឲ្យមានជំនឿជឿថាអាចធ្វើទៅបានអ្នកស្រី Ellen Grant បានរំលឹកនៅក្នុងភាពយន្តឯកសារថាដោយមិនគិតពីអតិរេកភាពផ្ទាល់ខ្លួនអវាយក្បត់នយោបាយឬសម្ព័ន្ធភាពធ្វើតាមស្ថានភាពមានខ្មែរជាច្រើនដែលចងចាំថាសីហនុជាព្រះមហាវីរៈក្សត្រហើយព្រះមហាវីរៈក្សត្រអង្គនេះបានចងអល់ជាសាធារណៈអំពីភាពកាសកាឈូសនៃរបបអំណាចកម្ពុជាក្រោមការដឹកនាំរបស់លោកហ៊ុនសែនមុននឹងព្រះអង្គសុគតទៅលោកមន្តិនកាហ្វាពីងមេតជាអ្នកនិពន្ធអត្ថបទនេះបានបញ្ជាក់ជាចុងក្រោយនៃអត្ថបទរបស់លោកនេះថាខ្ញុំបាទមានកិត្តិយសដោយអ្នកស្រី Helen Grant ដែលបានអានអត្ថបទនានារបស់ខ្ញុំនិងបានពិនិត្យវីដេអូខ្ញុំនៅក្នុងគេហទំព័រ YouTube បានអញ្ជើញខ្ញុំឲ្យជួយផ្តល់ព័ត៌មានជួយរិះគន់និងជួយបំផុសបំផុលគំនិតខ្ញុំសូមអរគុណអ្នកស្រីដែលបានទទួលស្គាល់វិភាគទានរបស់ខ្ញុំក្នុងភាពយន្តឯកសារនេះហើយសូមអញ្ជើញបងប្អូនអ្នកអានចូលរួមមើលភាពយន្តឯកសារដែលបញ្ចាំងផ្សាយការតស៊ូរបស់ខ្មែរប្រឆាំងនឹងរបបភាពសង្កត់នៅប្រទេសកម្ពុជាសព្វថ្ងៃនេះសូមអញ្ជើញមើលការផ្សព្វផ្សាយជាមុន teaser trailer ដោយចុច www.wimeo.com/13466718 ហើយបញ្ចូល password democracy សូមអរគុណលោកអ្នកនាងម្នាក់ស្ដាប់ជាទីមេត្រីអំបញ្ញមិញលោកអ្នកនាងទើបតែបានស្ដាប់អត្ថបទវិភាគរបស់អ្នកនិពន្ធខ្មែរដ៏ល្បីមួយរូបគឺលោកបណ្ឌិតកាហ្វាពីងមេតលោកជាអតីតយុទ្ធជនកងទ័ពជាតិរំដោះប្រជាពលរដ្ឋខ្មែរចន្លោះពីឆ្នាំ1980ដល់ឆ្នាំ1989លោកបានបង្រៀនមុខវិជ្ជាផ្នែកវិទ្យាសាស្ត្រនយោបាយនៅសាកលវិទ្យាល័យកោះហ្គាំចំនួន13ឆ្នាំគឺចន្លោះពីឆ្នាំ1991ដល់ឆ្នាំ2004ហើយលោកបានចូលនិវត្តន៍នៅឆ្នាំ2004
bà lô nè niên miên chùm ngó chạy tân tân năng ạch bọn ní, rưu tân năng kịch ca sài chư rô bà lô bình xin tiết xông anh chơi chạy tốn lô bình bích cà phạ biên mệt tam rịa email đà miên ạ xa dịch thán peangmeth@gmail.com សូមអរគុណអីជារបស់ថាពិបាលជ្រើសតួជ្រើសទីនព្រោះសន្តិសុខរបស់មឺនរបស់ខ្សែគាត់មានអ្នកក៏មិនអាចគ្រប់ស្កាត់ចលនាជ្រើសរបស់ដែលប្រព័ន្ធសង្គមមានការសម្រាប់ឡើងវិធីដែរអញ្ចឹងអ្នកណាដែលប្រឹងប្រកាសថាតួប្រកាសសន្តិសុខប្រកាសសេវាឬក៏កងកម្លាំងប្រជារាស្ត្រទិសដៅរបស់ប្រជាពលរដ្ឋនឹងជួយប្រជាជាតិ អំបញ្ញមិញជាប្រសាសន៍របស់លោកបណ្ឌិតតែមលីអតីតអ្នកវិភាគឯករាជ្យនៅកម្ពុជាដែលរងការបាញ់សម្លាប់នៅក្រុងភ្នំពេញកាលពីថ្ងៃទី10ខែកក្កដាឆ្នាំ2016តែលោកបណ្ឌិតនិងក្រុមគ្រួសារនៅមិនទាន់បានទទួលយុត្តិធម៌ពិតប្រាកដនៅឡើយទេពីរដ្ឋាភិបាលហ៊ុនសែន អង្គការអន្តរជាតិឯករាជ្យមួយឈ្មោះហៅថាបណ្ដាញអាស៊ីដើម្បីការបោះឆ្នោតដោយសេរីហៅកាត់អង្គហ្វ្រែលថ្មីៗនេះបានចេញរបាយការណ៍ថ្មីមួយរិះគន់ចំចំថាការបោះឆ្នោតជ្រើសរើសក្រុមប្រឹក្សាឃុំសង្កាត់នៅកម្ពុជានៅក្នុងឆ្នាំ2017ថ្មីៗកន្លងមកនេះស្ថិតនៅក្នុងរបបមួយដែលមានច្បាប់រដ្ឋបិតដូចជាច្បាប់អង្គការសង្គមស៊ីវិលនិងការធ្វើវិសោធនកម្មដូចច្បាប់ស្ដីអំពីគណៈបកនយោបាយដែលបានរឹតត្បិតលើសេរីភាពរបស់អង្គ
ทำเรื่องนี้องค์การสังคมสิเวลขมายไอกรีดมุ่ยได้แต่หนึ่งปฏิกันดาบันบันต่อดักสำนักจุมรุ่งเอาอีกเนี่ยกรรมธิการจีดเรียบจำการบัชนาในกัมพูชีให้กัดตะโกจบบ่อให้กบันสนาเอาสเพียจีดกัมพูชีนักบังการฉบับนังอ่านวัดฉบับทำไมเนาะดำใบอ่านยากเอาขมายในกลายประเทศแดนสระบมีนดอยจะประมาณใบเลียนเนี่ยเอาไอบัชนาบ้านในตามบันเดอเนียนี้ในบรรดาประเทศได้ปลุกความกำปองสนักนึ่งรูหนึ่งตาเรียกมาจากชนาหนึ่งรับทางผิบาลคนแสนมีนกัตตะปกเกจเอาไว้คลาในขนมดำนาคาริจอมกาบชนาในกัมพูชีในชั้นปีป้อนดับระเบิดขมุกจำลายพุสนาบำเพ็ญกบกบายตามระยะสำนัวบอกประได้จิกุลซุ่มสรุปจิปิธิก้อนังโลกอนุบันดิตเซงสะพอนจิเวกมันในขนมกัตติเพียสาในนตีสวรรค์เยอะอัมปีสถิบชนาอรบอกปรัดขมาอบอรติได้เมียงคลำซาติดตามลำดับโดยตัดตินจุดเนี่ยมันต้องเทียบจมูกหนึ่งบองไอ้ได้เชียร์วิกเวนไทยเชียร์ใช้คือเชียร์สถาปนิกเดอองการเสร็จแล้วคือองการเดอเจตงการเต็มเตี้ยสุดเอาไปเชียร์ปรอนองการประเทศนั้นเป็นสุดบอชนาทคือยังพิเศษซาเชียร์บรรทอนบรรทอนนั่นคือเจตงนังการจอชมูบอชนาทดาตื่นเชียร์ปรอนองทางประเทศนั้นไอ้เต่าแต่พิจารณ์เลิกหรือก็เต่าแต่ประตูเนื้อตัวหนึ่งตีกระทำไก่บกลวนเชียร์เชียร์ปรอนรอนั่นก็เต่าชูจอชมูบอชนาทไทยเต่าบอชนาทเตี้ยไทยเชียร์ใช้คือยังจีเยี่ยมลำไปเอาแม่เราคาวเตะเราเตะอเมริกาได้สหรัฐอเมริกาได้แคนาดาเชื่อเส้นเราคาวเตะทั้งอ๊อฟเมนเซตบอสนาโดยได้แม่เราทั้งสก๊อตแลนด์อันจึงถ้ายังเมนสมนาเอาไว้คลาดลงไปเอาแม่ตัวบนตุ่มนาทีนู้นอันอัมมัดบับทำไมยืดจอมเราเพียงมีสู้เอาแม่เราคาวเตะเมนเซตบอสนาลงขณะนั้นเชื่อทำสมทราบไฟบุกมไอซอมเจ็บสู้บอบโอนปรีมัดเดี๋ยวได้ตามด่านสตาร์ทตั้งแต่นั้นตัวสนะ
ទីតូនឹងសំណួរខាងដើមដែលព្រះអង្គវិធិរៈបានសួរគឺសំខាន់ណាស់ព្រោះថានៅក្នុងរដ្ឋធម្មនុញ្ញបានចែងច្បាស់អំពីកាតព្វកិច្ចនិងកលនៃកិច្ចរបស់ជាពលរដ្ឋគ្រប់រូបក្នុងការចូលរួមនយោបាយចូលរួមផ្នែកសង្គមនិងចូលរួមផ្នែកសេដ្ឋកិច្ចជាការចូលរួមផ្នែកសេដ្ឋកិច្ចដោយបងប្អូនជាពលរដ្ឋដែលប្រកបអាជីវកម្មធនតូចធនធំឬក៏ធ្វើជាកម្មការនីឬក៏រកស៊ីជាក្រុមហ៊ុនតខ្លួន ធ្វើស្រែចម្ការវាក៏ដោយគឺការទិញដូរការលក់ដូរទាំងអស់ហ្នឹងជាចលនានៃការជួយសេដ្ឋកិច្ចមួយធំណាស់ដែលបងប្អូនត្រូវតែយល់ថានៅពេលដែលយើងទិញអង្គការរបស់ដែលជាសម្ភារៈចាំបាច់ក្នុងជីវិតប្រចាំថ្ងៃដូចជាត្រីសាច់ដូចជាម្សៅស៊ុបពីជែងដូចជាសាំងចាក់សាំងអីហ្នឹងគឺពេលយើងទិញទៅគឺយើងត្រូវបង់ពន្ធអាករចូលទៅរត់ហើយរត់ បានព័ត៌មានទាំងអស់នឹងឯងដែលយកទៅជាបំណិតបំណាមសម្រាប់ប្រាក់ខែរបស់មន្ត្រីរាជការទាំងនាយករដ្ឋមន្ត្រីទាំងរដ្ឋមន្ត្រីផ្សេងផ្សេងទាំងនាយកជុកយើងទៅគឺមន្ត្រីរាជការទាំងអស់គ្រូបង្រៀនគ្រូពេទ្យអីទាំងអស់ហ្នឹងបានប្រាក់បៀវត្សរ៍ហ្នឹងពីប្រជាពលរដ្ឋហ្នឹងឯងជាអ្នកផ្ដល់ឲ្យពិសេសប្រជាពលរដ្ឋមិនមែនគាត់ណែផ្ដល់ឲ្យនៅប្រាក់បៀវត្សរ៍ដល់ពួកមន្ត្រីទាំងអស់ហ្នឹងទេគឺយ
ដែលបង្កើតនៅអ្វីថ្មីៗដូចជាលួចចែកមកសម្ព័ន្ធរបស់សហគមន៍អញ្ចឹងគឺគាត់លះបង់អំណាចទាំងឡងធ្វើជាគំរូហ្មងដើម្បីឲ្យប្រទេសហ្នឹងមានការកំណត់អនាគតទីយុទ្ធសាស្ត្រនៅក្នុងរដ្ឋធម្មនុញ្ញហើយជាការនៃកិច្ចប្រជុំបច្ចុប្បន្នហ្នឹងជាប្រភពអុកស៊ីសែនជាប្រភពជីវិតហ្នឹងហើយការពារព្រៃឈើព្រោះព្រៃឈើហ្នឹងជាប្រភពអុកស៊ីសែនជាប្រភពជីវិតហ្នឹងហើយការពារព្រៃឈើការពារសម្បត្តិធម្មជាតិទាំងអស់
ักษาสารเคลียวเกิดดังทางปัญหาสังคมเกี่ยวกับปัญหาในโยบายมูลที่คือปัญหาการบอชนอตคือสำคัญเหมือนเต้นเจียอยู่ชีวิตโดยบองเมมสาจังไอเจ็บแซ่คือตรุษได้เซ็นเซนเดลเนี่ยได้เจียวิตูคางภายในโยบายนั้นก็เลยหลังได้ค่ะนโยบายคือจิตชนางใบนางชนางใบยังอุทิศหาทางประสันบายังก่อสร้างเตะดำใบลวดเจ้าตัวหนึ่งทำพ้นก่อสร้างเตะไว้เจ็ดดำนะดำใบลวดให้ประสันบาประเทศมวยได้โปเป็นตัวสังเครียมประเทศมวยโปเป็นโดยเปี่ยกลมเรียมกลมไฮหรือก็ในนโยบายนอกของประเทศหนึ่งอดอดเมียนสเทียเพียบอดเมียนสวัสดิ์เพียบเต้คือแต่งลวดได้ก็น่ะลูกอันใดทีอันจังอันนั้นจำนวนมือจำนวนมือที่คือเตะโตนึงอยู่ประจุนอยู่ประจุนนั่นคือเชียร์กำลังตัวละครสำคัญนะถ้าประสันบอยยังบอสนอตตามแบบไปในตามแบบปงได้ในนอไม่เต้ย่อมเหมือนเชียร์ชั่วโมงอยู่ประจุนเนี่ยอยู่ประจุนคือตระการพักโดเหมือนนะปะก็น่ะอยู่ประจุนจะกาบเอาไว้แต่ที่เราประสันเนี่ยชาเลนจิ้งนั่นให้เชียร์สักคือเชียร์ตัวละครสำคัญแต่หมดร้องน้องกาดักคนเนี้ยตัวเลือกไม่ดักนอมมวยได้เหมือนหล่อเชียร์สักคือองการบอยยังนั่นคือแต่งเลือกดังใบอ้อยเนี่ยนกขนมปฏิทินเมียนสุดบอชนาทไอเกี่ยวแท้คือดะสำนาเต้าหน้าดักนอมมาใบเฉดานั้นอ้อยก่อนเมียนกาไก่ไพรจำนวนเดลอาวุธจำเมียนขนมกาบอชนาทนั้นเกี่ยวแท้คือประเทศปรอดคนไอนั้นเราแต่ตามดานอ้อยเมียนเซนกูท่าการบอชนาทหรือก็ปฏิทินนั้นคือเชียร์ชาชีวิตบอชเยอะนี่ไม่ยังท่ายังมันอายชาทาบ้านกูก็ได้โดยจุดใบในยังเตยหกรอดคนไอใช้การโจรกาบอชนาทนั้นคือโดยเจ้าห้าในยังเตยเลยบอลพกโดยเฉพาะบางยืมมันบ้านแต่จุดบอลชนะโดยยืมบัตรเลยฮะบอลบอลเลยสลับชนะบอลยืมในมีนำไล่ปรามชนะมาดองนึกมีนำไล่นะจังบัตรบอลโอ้เหมือนต้นเมียนชั่วขนมจีบอลชนะโซเมตาแต่ใจถูกบอลชนะทรายตีมุ้ยกันยะเขาดาทรายตีบุบบวนไปจิกาเราเวียงนึงคือแต่จอยต้อนไอ้ยังอยู่บุจวนพายจีมุ้ยสั้นเนี่ยในมีนอายุครบบอลชนะนึงคือพวกคนนั้นแต่ใจถูกบอลชนะไอ้โดยบอลบานเลยครั้งดาวมจังจิตโตนึงประเทศศักดิ์ได้ยังแต่ดิโมกราฟีคือเจ้าบรอดขมายังดอกปรามเดียนเนี่ยมีนอยู่บุญชนอายุจับปีสามสปรามจอหนึ่งดอกเราจับสเปียร์ลอยจังกำลังอยู่บุญชนจับสเปียร์ลอยนี่เจี๊ยกำลังจะระกำลังจำนวนทำไมเจี๊ยกำลังจำนวนทำไมเจี๊ยสำเร็จทำไมได้มันจบจะเปี้ยหนึ่งอัตราการในกองเกลียมจะบางเรียงจวนให้ก็มันคลายอัมพิการกองเรียงผมหายได้ยังไงคืออยู่บุญชนเราเนี่ยการได้กลุ่มเรียมการดัดเกินการได้จองมีนการพลับดูคืออยู่บุญชนเราเนี่ยจองมีนการพลับดูดูใช่ไหมกำลังอยู่บุญชนจับสเปียร์ลอยนั่งเจี๊ยกำลังในระบบปฏิทินสัปดาห์ได้ตระบานประกันล้างตังวิชนามุพวนบริการสบายหมองโดยใช้ยังเคยจะดามเชิงมวยดามในบานประตูแพร่กาสลักประดาประดาให้จัดการปีกาบอชนอตนำปีบนดับใบหมองอันนั้นเกียร์สะไคคันเกียร์สัจจานุมัติได้ยังเคยจะบ่ามาตัวประเทศไทยเลยนายพอในทางจัดทิพย์ในน้องดาวนั้นคือเรียรอดทายว่ามวยคู่ครองจะไปยุ่งคือคือคลายประมาณจำนวนตีมวยคือคลายทางศาสนาหลังเธอปฏิกรรมเธอกบกรรมตีปีคือคลายปัญญวันในสัตว์ปัญญวันนั้นคือคือคลายได้ให้จำนวนได้เรียรอดทายบาลได้คลายจำนายมวยคือในโยเทียนนั่นแต่ลำดองแต่สันว่าตรงตรงใบนั่งล้างหายคือแนวนอนนั้นคืออ่อนอ่อนไอโนคลายนายจิตเพศให้องค์การเดสเซอร์โรกระบอกยังไม่เหมือนเมนที่องค์การถนูนันการนโยบายนำมุ่ยเทคือยังทัดนกจำนวนกันแล้วดังใบอ้อยถนัดดักนอนให้เจ็บสักเจ็บปลอดนั้นเมียนสุดไปดึงสังกัดบอชนาทคนนะคือได้สำหรับเต้คือพวกโอนเงินสวัสดิการนั้นคือกำตรึงต้องหาองค์การเดสิรับเยอะกี่องค์การมุ่ยกี่สังคมสิ่งเดิมในครองประเทศดำเนินการไปบวชคือวิมีนประกอบไปองปีทีมุ้ยคือรถอันยาโทษทีปีคือสังคมสิเวลอันนั้นคือฮาตาลทิพย์เจนับไตไอสังคมสิเวลนั้นนอกประเทศดำเนินการที่จะมาโดยประเทศกาดานี่คือรถเกมียนทางการปฏิเพียมุ่ยจำนวนพอมคือเราลุยเอาสังคมสิเวลรถในตรงนี้กำรอนั้นดักโตตัวกรรมสังคมสิเวลนะพวกขีตาสังคมสิเวลนั้นให้เกี่ยจ่าละก้อช่วยรถเกลี่ยจำรานนี่นะจังเกลือกับปัวหายเกลี่ยเหมือนเงี้ยยังดักโตตัวดอกสังคมสิเวลนะอันนี้เว็บตัวปีการปฏิเยื่อในเมืองน้อมแต่จะสองไซส์คุมสุเวลท่าเกียร์กรมเรื่องคณะก็มันโยลเปียปฏิวัติปัวนั่นเองในไม่ได้วันนั้นลือเกตัยยมหาท่าปุ่นเกียร์กรมได้ช่วยปฏิวัติปัวอย่างนั้นนะเยื่อในเยื่อใครเตอร์รถเหมือนบ้านบอลขากากรมโตเราคุมสุเวลแต่ทางเตียงเตอร์ก็เรียกคุมไฮคุมสุเวลเตียงลือเกียร์จุดไหนมวยได้ยังได้เครื่องคณะจังหวัดโยธาเกียร์สมัติเพียบคนเองน้องเพียบเนี่ยดักน้องเราการโยหลายจุดบ้างอันปีนิรันดร์เพียบในนโยบายก็โดยที่การทัวร์อินเดียกัมพูชานั้นปวดตึงหมดไปบ้านโดยประเทศฮามและเซนเซนเตียนนั่นก็นะออกคนจานบอลนะจะออกคนจานสร้างหนังเฮงสมรินจิตเซ
ដែលយួនប្រទេសវៀតណាមបានលើកបន្ទប់ឲ្យធ្វើជាថ្នាក់ដឹកនាំជាន់ខ្ពស់នៃប្រទេសកម្ពុជាផ្ដំពីឆ្នាំ1975រហូតបានជាងដប់ឆ្នាំនៃសម័យរដ្ឋកម្ពុជាបើគិតត្រឹមតែពេលនោះឃើញថាក្នុងអំឡុងពេលតែជាង1ខែប៉ុណ្ណោះនៅពេលនោះមេដឹកនាំយួនក្រុងហាណូយបានដាក់សិទ្ធិសញ្ញាអាណាព្យាបាលមួយភ្លាមលើកម្ពុជាដោយពាក់ផ្លាកថាសិទ្ធិសញ្ញាសន្តិភាពមិត្តភាពនិងសហប្រតិបត្តិការ ដោយរដ្ឋាភិបាលនៃសាធារណរដ្ឋប្រជាមានិតកម្ពុជាដែលមានហ៊ុនសែនហេងចម្រិននិងជាស៊ីមជាថ្នាក់ដឹកនាំកំពូលនោះចុះហត្ថលេខាជាមួយនឹងយួនវៀតណាមហើយនឹងជាបន្តបន្ទាប់មេដឹកនាំយួននិងមេដឹកនាំខ្មែរសម័យនោះបានចុះហត្ថលេខាលើសិទ្ធិសញ្ញា៣ទៀតគឺនៅឆ្នាំ1968នៅឆ្នាំ1968និងឆ្នាំ1983ដែលសិទ្ធិសញ្ញាទាំង៤នេះផ្ទុយពីស្មារតីនៃកិច្ចព្រមព្រៀងសន្តិភាពដើម្បីកម្ពុជាឆ្នាំ23តុលាឆ្នាំ1968 ហើយដែលកិច្ចព្រមព្រៀងសន្តិភាព23តុលានេះបានតម្រូវឲ្យលុបសិទ្ធិសញ្ញាទាំង៤នេះចោលប៉ុន្តែហេងចម្រិននិងហ៊ុនសែននិងបកកណ្ដាលអំណាចដដែលមិនលុបចោលទេហើយថែមទាំងបានធ្វើសិទ្ធិសញ្ញាបំពេញបន្ថែមមួយថ្មីទៀតនៅឆ្នាំ2005គឺដើម្បីជួយឲ្យសិទ្ធិសញ្ញាយួនហ៊ុនសែនហេងចម្រិនទាំង៤នោះคลายទៅជាមានសុពលភាពជារៀងរហូតបាននេថា នៅរស់ជាអមតៈតរៀងទៅអើយចាហេតុនេះហើយបានជាខ្មែរអ្នកជំនាញជុំទាំងក្នុងនគរព្រះទេសបានចាត់ថាព្រះរាជាណាចក្រកម្ពុជាបច្ចុប្បន្នដែលមានហ៊ុនសែនជានាយករដ្ឋមន្ត្រីនិងបពាជិជនកម្ពុជាកណ្ដាលនោះបន្តស្ថិតនៅក្រោមអាណានិគមនិយមយួនប្រទេសវៀតណាមដោយប្រយោលដរាបណាសិទ្ធិសញ្ញាទាំង៥នេះមិនត្រូវបានលុបចោលទាំងស្រុងនោះទេ តាមមានអំណះអំណាងអ្វីខ្លះបានជាមានការហ៊ានចោទប្រកាន់បែបនេះដើម្បីជ្រាបច្បាស់យើងខ្ញុំសូមអញ្ជើញលោកអ្នកនាងតាមដានស្ដាប់សេចក្តីបំភ្លឺទស្សនារបស់លោកបណ្ឌិតឌីការ៉េតអនុប្រធាននៃគណៈកម្មាធិការព្រំដែនកម្ពុជាដែលមានទីស្នាក់ការកណ្ដាលនៅទីក្រុងប៉ារីសប្រទេសបារាំងគឺលោកផ្ដើមជាដំបូងអំពីយុទ្ធសាស្ត្រដែលមេដឹកនាំយួនគ្រប់ចំនួនប្រើប្រាស់ក្នុងការវាទីលេបទឹកដីប្រទេសជិតខាង គឺការបញ្ចូលនិគមជនជាតិយួនជាបន្ទាប់បន្ទាប់ដោយច្រើនលើសលុបទៅក្នុងតំបន់ទាំងឡាយណាដែលកងទ័ពយួនបានកាន់កាប់ ការបោះជឿនឹងចាប់ជាទីផ្សារដែលគាត់យកនឹងថែមទៀតដើម្បីកាន់កាប់ចាប់បានកាន់កាប់ចាប់បានបោះអត្តធិណារពួកហើយជំរុញខ្លួនឯងដើម្បីជំរុញការបោះជឿនឹងចាប់ជាទីផ្សារដែលគាត់យកនឹងថែមទៀតដើម្បីកាន់កាប់ចាប់បានកាន់កាប់ចាប់បានបោះអត្តធិណារពួកហើយជំរុញខ្លួនឯងដើម្បីជំរុញការបោះជឿនឹងចាប់ជាទីផ្សារដែលគាត់យកនឹងថែមទៀតដើម្បីកាន់កាប់ចាប់បានកាន់កាប់ចាប់បានបោះអត្តធិណារពួកហើយជំរុញខ្លួនឯងដើម្បីជំរុញការបោះជឿន
ตตังตามในกฎหลายอันนะคำนี้ยืนตีตีทุกสิ่งกิจกรรมปัญญาตังตีจะมาอยู่ในเครื่องสภาดิอันนี้เด็ดสัตว์ที่ท้าทายแต่ตัวเองจะได้ค่ะแต่ก็รู้จำแต่ตอนนั้นตอนทำร้ายไปยืนมือได้ยังคือทางอีกตัวปัญญาพอขมายนะแต่ส้มเอาอยู่จริงๆขมายเจ็ดนั้นแต่ตัวตัวอีกกลุ่มยืนนั้นเอาใจมาไหนยังไม่ได้ไปเคยอยู่กับตัวโอเคเอายืดคือประหลาดจอไหนน้อมเอายืดคือไม่สะใจเช็ดเอายืดก็อะไรค่ะปะเกียจจนตันจีตันเสือเอ็นก็อย่างนี้แล้วหายเอาอย่างกับตรงศักดิ์ศรีแต่ยอดนั้นหรือก็เราถ่ายมาเกี่ยนั้นที่แม่เอาหัวก็ได้สัมผัสจะมาเกี่ยนหายไปตัวพวกนั้นอย่างไม่อย่างไม่หยุดมาจ้ะแล้วที่คือก็อยู่คือจะยืดเหมือนได้ยืดคือไอ้ฟางามุ้ยหรือยืดช้างยืดนางงามคือยืดเจ้าพวกนี้แต่มาแล้วเราไปกับติดในสุขาสนาดังกลิ้งมาอันนี้อันนี้อันนี้ที่ไอ้ฟางยืดยืดแต่ไอ้กระซ้าแต่บอกหลับตัดยืดชนตัดแยกอันเชี่ยนั้นวิ่งได้สัมผัสจะคือจิตปราจอหน่อยน้องไอ้คือไอ้นั้นปัจจุบันขมายนั้นตั้งหัวในการติดตัวนี่เลยการออกจากท้องน้องตัวอีกคนอยู่แต่จมเข้าจากแม่แล้วก็เป็นอันนี้วิจิตรจะรู้เพี้ยนแต่ยังมือได้ขึ้นของใครเยอะยิ่งหนึ่งต้องก่อนจะจังหันทางการพิจิตรมุ่งคนตีที่สัญญาต้องติดเพี้ยนบ่อยุ่งแต่คือเลยง่ายตีแบบของใบขาวคนแพ้แต่โดยจะสมุนนั้นคือเพี้ยนไปนั้นที่สัญญาบ่อบารังได้คืออนาคตบ้าโดยเลือกไปทำเชื่อในช่วงหมดแรงตัดใบได้ออกสักใบแต่ทางการคือเพิ่มเติมที่ทางบารังเลือกได้ไปเจอมาฟังกับไปทำเชื่อหนึ่งโดยคณะเชื่อเนี่ยอนาคตบ้าอยากกรุ๊กร้องอนาคตจนบารังอันเดียมาเชื่อได้อันเดียมาเชื่อได้ยืนยันแต่ปูเนี่ยรัตตาปูติเฮียนเมติเฮียนเมติลิสที่ทางจะรัตตาต้องออกมาไอ้หนึ่งเนี่ยเอร็อกซี่ไอ้หนึ่งมันจะมีตัวที่มาเรียกเราเนี่ยไอ้ตั้งแต่ไอ้หนึ่งเนี่ยมาช่วยเรียนจะเอาลุ่มออกตาสลาเรียนสลายออกมาอันนั้นด้วยจมูกเดียวเลือดเนื้อจมูกนู้นปุ๊บดีกุมตะลังแต่พอจะออกมานั้นเรียนแต่หายเชื่อใบฟองแต่ดูฟองได้ไอ้ตั้งแต่ถ้าเอาเรียนตะลังหน้ามวยจอกไปต้องกัดตัดไหนบอกมาดิที่บ้านน้องคนนี้จะเอาจับกบชี้ไอ้จะเชื่อเจอกอกมาคือสายคือจับกาคือลิขิตลิขิตพลายคือเอเดอร์เองจะงั้นแต่คือติดตัวเหมือนแม่เชี่ยแต่จ้าก็มาสุดเป็นเรื่องคู่เพื่อหรือใบหน้ามุ้งหรือบอกมาดิอันนี้อันนี้เดี๋ยวเขาเคลียร์ปีคือสัญญาแบบยูเลยคือสมุนยังมาให้จับเรื่องนั้นเลยครับแต่ก็แบบเดียวร้อยจะต้องดูคือสัญญาในอนาคตบาร์บาร์ยูนี้จะต้องดูนะคือเชื่อสุดที่สัญญาในตาบรรจุกำลังยืนต่างๆการกำลังสักการกำลังจิตวิรัติการกำลังเศรษฐกิจการกำลังแบบพอไอ้ช่วงนั้นเราจะขมายหรอดังไอ้การกับสักขมายดังไอ้คือไอ้สักขมายนั้นคล้ายเต็มที่เวียดนามแต่หากาคือเวียดนามวุฒิจักรแต่เล็กน้อยคือเรียนและสราจีนบารังอังกฤษจากไอ้ก็คือออกไปเรียนเวียดนามวุฒิจักรไม่ใช่การเชื่อได้กำลังอยู่เลยเปรียบเทียบมาที่จุดแรกอยู่ที่ระบาดเลยช่วงนั้นแต่ผมเคยจะผมเล่นในกรุ๊ปนั้นเป็นแต่เวียดเขาเคยอันที่อย่างนี้คือสัญญาบางครั้งเพื่อนักจะบ้านต้องจบมาหรือชั่งน้ำหนักมันไปเลยหกสิบเลยนั่นคือตุ่มเอทูการที่ชุดจังการยิงจิ้มอันที่อยากนักเลยคือสัญญาอันนักจะบ้านเป็นที่หนึ่งถ้าอยากเข้าเคลียร์ยังไม่ต้องเคลียร์ยังไม่ใครจะต้องมันกลับไปสิหรือคนอยากนั้นต้องส่งหรือเลือกทางที่สัญญาระบอกยืนกับบริษัทนั้นจะบริจาคสมบูรณ์นั้นหรือคนน้องมีตาจงกระจายระบอกคือส่งหรือเลือกที่ด่าท้าที่สัญญาได้เมื่อสุดเป็นผลิตแบบที่การชั่งเขาอาจยังแบบต่อไปเพื่อแบบชั่งแบบนั้นเกิดหกเต็มในสนามที่คลื่นตาลุกจ้องในสิ่งงานในเกมเกี้ยดาวเตะที่น้องมือที่อายุดังให้ท่าเรื่องเหมือนได้ลุกสู้เตะที่นะเกมเกี้ยเอาเรื่องการลุกจ้องในสิ่งงานแต่ก็มือได้จะสมบูรณ์ที่ต้องมือรับไปสุดที่แต่จะไม่แต่จะตอนเอาหน้าที่อันนี้ที่ยืนก็ติดคลื่นยาวไอ้ในเกมเกี้ยก็ได้แต่ชีวิตแท้หน้าเยี่ยมทางหุ่นแซงทางเกี่ยวเส้นไทยถึงเรื่องนี้ฮะเนี่ยออกไล่เกมเกี้ยเอาได้แค่แม้แต่เป็นกองเพียงกองฝันน้ำมันต้องเดินการจะนู้นบางยื้อคืนท้าหรือคิดอย่างนี้อ่อนนู้นเคยจับติดจมูกขาดจะใช้ตะลุกแก้แต่ต้องมียื้อขมายื้อทางแห่งถึงเป็นคนชายที่เสน่ห์นั้นอัดเริ่มลุกใจซึ่งบางในขาติดขมายื้อตัดคอยเนี่ยถึงในแต่ในกราบงาเฉียบบ้าการตกครองและบอกยุ่นเวียดนามกองทัพเราเฉียนเล็กแล้วก็ตะไคร้จุดเด็กที่มันลุกใจอาศัยอย่างนั้นในแต่ในเปิดที่ซึ่งจะใช้บางยื้อการประชันที่ต่อความนั้นติดบางที่ติดที่อย่างนี้แหละพวกมันทำไปเลือกคืออย่างนี้ชั่วโมงต่อหนึ่งร้อยแปดสิบสามได้ที่มันช้ำได้จังเยอะกว่าที่จะเนี้ยชั่วโมงต่อหนึ่งร้อยแปดสิบสามนั้นมองต่างห้างหรือทำไมมองต่างห้างหรือห้างสักทำไมและเอาเยอะค่ะตาดินเนื้อแข็งแล้วเขาดินเนื้อเจ็บแข็งใจยังไงยังไม่เจออัตมาเยอะเหมือนกันต่อมาจะ
ងនឹងអាចទៅថែមទាំងម្ដងតែហើយជាកម្ពុជាថាជាកម្ពុជារបស់អំសែនតែថ្ងៃនេះនៅក្រមអាណាព្យាបាលជំនិតនៅក្រៅកន្លងនៅតំបន់ប្រជាជំនិតនេះអាចមកទៅយើងនឹងអត់ខ្លះបន្ទាប់មកទៅខ្ញុំសូមរំលឹកអំពីការតែនៅពេលដែលគេស្ញាក់ទៅក្រៀមរបស់ប៉ុលពតនៅឆ្នាំ1999ស្ទាបពីទីស្ទីសញ្ញានៅខែកុម្ភៈឆ្នាំ1979នោះតែគេបញ្ជូនគឺទៅចូលមកនោះណាឲ្យមកកាន់កាប់ទឹកដីខ្មែរឲ្យមករកស៊ីឲ្យមកធ្វើស្រែឲ្យមកធ្វើនេសាទធ្វើអីនៅក្នុងស្រុកខ្មែរគ្រប់ប្រឡាយនោះគឺធ្វើឡើងដោយលទ្ធផលខ្លះបាទនៅក្នុងអតីតព្រមព្រៀងឆ្នាំ1979វាសារៈសំខាន់ណាស់ទៅតាមទៅតាមគំនិតរបស់ខាងវិទ្យាពីព្រោះគឺនិយាយនៅក្នុងសក្តីនៃព្រមព្រៀងនេះគឺលក្ខណៈពិសេសគឺចិត្តសន្តិបានពីភាពនៃការប្រកួតព្រមព្រៀងរបស់គេតែការរៀនណោអី30ឆ្នាំមិនហើយហើយនឹងប្រព័ន្ធអាមេរិកជាមួយគ្នាជួយគ្នាទៅវិញទៅមកតែយើងមិនដឹងទៅជួយគ្នាអីទេនៅគេជួយយើងតែគេជួយយើងហើយគឺតែយើងធ្វើនេះធ្វើនោះតែគេថាមកនេះគឺការរៀនទូទីចឹងណាមកអនុវត្តនៅគ្រប់កន្លែងទាំងអស់នៅក្នុងកិច្ចការចរចាទៅគូគ្នាសម្រាប់ក្រៅក្រៅគឺរំលឹកអំពីយុទ្ធសាស្ត្រនេះគឺជាលក្ខណៈនៅក្នុងការទទួលពលគុណយូរឲ្យមកតាំងទីនៅក្នុងសក្តិមកតែគឺរំលឹកអំពីរឿងយុទ្ធសាស្ត្រនេះនៅហើយនៅលក្ខណៈជាជាតិណាគឺមិត្តភាពបងប្អូនចាស់អាចជួយរៀនជាណាមហើយរួមកាត់ជាមួយគ្នាគឺលើកតពីពីណាមមកគឺថាគឺសម្បត្តិតែតែឡើងជាតិរបស់ផ្សេងផ្សេងតាមយ៉ាងណាបងយល់ទៅចាសសូមអរគុណលោកបណ្ឌិតឌីក្រេនអនុប្រធានគណៈកម្មាធិការព្រំដែនកម្ពុជាដែលមានទីស្នាក់ការកណ្ដាលនៅទីក្រុងប៉ារីសប្រទេសបារាំងដែលលោកបានផ្ដល់បទវិភាគទស្សនៈមកដល់ត្រង់ចំណុចនេះតែវិទ្យុស៊ីមអិនសូមស្ដាប់បទវិភាគរបស់លោកបណ្ឌិតតែត្រឹមនេះសិនប៉ុន្តែលោកអ្នកនាងនឹងបានស្ដាប់វគ្គបន្តនៅថ្ងៃអង្គារសប្ដាហ៍ក្រោយសូមលោកអ្នកនាងកុំភ្លេចវិលមកតាមដានស្ដាប់កម្មវិធីពីព្រោះលោកបណ្ឌិតឌីក្រេននៅមានព័ត៌មានសំខាន់សំខាន់ជាច្រើនទៀតជូនជ្រាបជាដំណឹងសូមអរគុណមុននឹងវិទ្យុ CMN បញ្ចប់កម្មវិធីផ្សាយនៅព្រឹកនេះខ្ញុំនៅសារឹមនិងសហការីទាំងអស់របស់យើងខ្ញុំសូមជូនពរសូមឲ្យលោកអ្នកនាងមិត្តអ្នកស្ដាប់ទាំងអស់សូមឲ្យប្រកបតែនឹងពុទ្ធពរកុំបីគ្លៀងគ្លាតឡើយ